ดีค่ะพี่น้อง คลิปนี้มาเบิ่งยายขันหมกปลา หมกปลาค่อนที่เอามาละค่ะ ใส่หยังแหน่แม่ ใส่หัวไช ใส่ตะไคร้ บักพริก ใส่อีตู่ ใส่อีเลิศ ปลาแดก แล้วผงชูรส น้ำปลา เกลือ แต่เข้มแต่คือใส่หลาย จะใส่อย่างละหลายเนาะ เดี๋ยวนี้หมอเขาให้กินเกลือไอโอดีน ต้องใส่เยอะ สภาพใส่น้ำปลากับเกลือ น้ำปลาแดก ใส่เกลือ ใส่ผงชูรส คนให้เข้ากัน แม่สิหมกใบตองบ่ อ๋อ หมกหม้อเลย หมกหม้อค่ะ เนี่ย นี่คันละสิหมกหม้อ งานด่วนนี่เนี่ย มันสิบ่สุก ตัวมันใหญ่ เอาใส่หม้อพี่น้อง เอาใส่หม้อ ก็สิหมกหม้อเอา แล้วหมกใบตอง หยอดน้ำจักหน่อย ให้มันสุก โอเค แล้วพี่น้องวันนี้ปิดฝาเอาข้างหม้อเลยค่ะ เอาข้างเตา เอาขึ้นข้างเตาเลยจ้ะ นี่ เสร็จแล้วพี่น้อง จะไปเบิ่งนำกันอีกเทื่อหนึ่งเด้อค่ะ เอามาข้างไฟ ประมาณเกือบ 10 นาทีแล้วจ้ะ ตั้งหมกหม้อไว้ ประมาณเกือบ 10 นาที แล้วก็ค่อยเปิดเบิ่งดู แต่เฮาบ่ต้องคนนะจ้ะ เดี๋ยวปลามันจะมุ่น ขอตักกิน เด้อพี่น้อง กินข้าวแลงนำกัน ใช่ไหม หมกหม้อ ปลาลูกคอกน้อย ปลาค่อน้อย ปลาเข็งน้อย อันนี้ฉู่ฉี่ปลาทู มากินข้าวนำกันเด้อค่ะ มามามา ไป พี่อ่อยดู อ่อยกินหยังอ่อย ดูสิ เอาของมาไหม กัน กินปลา จับมันแล้วขอมา ติดบ่ล่ะ ค่ะพี่น้อง กินข้าวนำกันเด้อค่ะ อยู่กับแม่ แม่ กลัวอะไร มามา กลัวอะไร ฮะ เอาไข่ใส่ปากให้ลูกนี่ เอาไข่ใส่ปากให้ลูกละ ว่าอีหล่าตับไก่บ่ ไม่เอาลูก ไม่เอาลูก เอาทอดไข่รัดให้ลูก ทอดไข่ใส่ปากให้ลูก ทอดไข่ใส่ เอ้า มันจะกินไหมลูก นี่ใส่ปากให้ลูก อ้ำ ไปเดินเล่นต่อ มันก็บอกว่ามันอยากกิน อ่ะ ไปอยู่กับแก มันอยากอุ้ม อยากให้อุ้ม อ่ะ ไปอยู่กับแม่ โอ้ ออกมาแล้วถ้วยมันบูด นั่งเล่นกล้องเขาหันน่ะ ไม่เห็นที่หันน่ะ ข้าวเจ้าไม่กิน กินข้าวเหนียว ไม่ใช่คำใหญ่แต่เดี๋ยวติดคอหรอก เอาไข่กินข้าวเจ้ามัน หมกมันหม้อปลาแซ่บดีตอนนี้เนาะ หมกปลามันนัวพอดี แซ่บอีหลีพี่น้อง หมกปลา หมกเป็นหมกอร่อย มีน้ำ มี ข้าวเหนียวแล้วก็เลยเนาะ คือของ หมกหมดเลย ว่าจะได้ ว่าใครที่สอง หมกเลย ไม่ได้กินเลย ใช้มือ เขาบ่เอาเนาะ เขาก็มาถึงนี่เลย ยำแม่มันทั้งหัวทั้งหางเลย มาเฮ็ดเงิน ยังบ่มีกากเองเนาะ กินไหมล่ะลูก เผ็ด ไปขึ้นไปบ้านแล้ว ขึ้นไปเทิงบ้านแล้ว ไป น้อยอีหยังอะ ยาอีหยัง อีหยังล่ะ ยาอีหยัง ต้องรอ ยิ้มลูกยิ้ม คนดื้อ จะเห็นกล้องก่อนเนี่ย บ่ได้ตัดผมเลยเนี่ย นอนยังมื้อแลง เออ กินเลย มันบ่ยำเลย มันกินได้หลายเลย เต็มปากอาจารย์ แล้วก็ติดคอ มันอื่นเด้อ มันอื่นพร้อมเลย ปล่อยมันจำแก้ว ปล่อยนี่เขาเป็นปาก เขาเป็นปากเนอะ ของเยาะไม่ได้ ร้อนท้องพุ่มจะกินตำหุ่ง กินตำแก้วไป เป็นยังรู้ เห็นหน้าว่าเป็นแม่ยายคำ 10 ปีแล้ว ไม่อยากออก ไม่อยาก แม่ไปนั่ง นั่งเตียงใช่ไหม เอ้ย จัง มันจะกินหมกปลา มันจะกินหมกปลาวะลูก มันจะกินหมกปลา ฮะ ว่ามีแต่คนกบ เออ มีแต่คน เอามือสองเดี๋ยวหนูวัน ลูกสองไหม ลูกสองมาแล้ว ขอบคุณครับ กำลังใจ ตกแค่ ตกแค่ มันดูกล้อง โอเคไหม เออ ครับ อันนี้เรื่องของฟัน แต่รับรู้ใจอยู่ไหม มอไซค์ลงทะเบียนซื้อเลย ตกแค่ ตกแค่ ขอบคุณครับ โอ้ย ครับ ขอบคุณครับ ทำไมใจดีจังเลย ใจละคุณจะเห็นคุณแล้ว มอไซค์เอาไปให้ ตกแค่ ตกแค่ เอามาเลย เอามาเกลือมาเลย เอาหยิบไป ไม่กินมากเลย ตกแค่ เรื่องหัวปลามันสิใส่ ครับ ไม่กินก็จะไปเรื่อง มันยัง โอ้ย บอกให้ผู้ใดอ่อนซ่อน เจ้า เขียนไม่ได้ ไปซะสิงบ ไม่เคยกินอะไรกินนี่ แอะ ต้องข้าวหรอ มันเลิกกินข้าวพี่นาง เอากินเรื่องให้กับมึง เอากินนี่หลาย ปลาคอน ปลาคอนแล้ว ผมว่าไม่ต้องกินแม่ ฮะ บ่แม่นดอก มันสิตก ก็แม่ขันบอกว่าบ่ต้องตก แม่ขันไล่ไปแล้ว ต้องห้องมาพุ่น อุ้ย แรงเลย มันมาทางพุ่นล่ะ มาทางพุ่นที่พุ่น มันสิตกก็บ่ตก มันแห้งมันนี่นะ เนาะ มันจะลงมา ห้องมา โอ้ย ต้องไปไกลๆ ไป ต้องไปไกลๆ มันไม่ทัน ตกมาไปลองบัวกันนั้น บัวกันแล้วมึงสวมมันทำนี่ ขอให้หลายกินนะนี่วะ มันคือว่าให้แม่ของใหม่ ของใหม่ ต้องไปหาหมอจะไม่ต้อง มันให้ซื้อใหม่ซื้อนี่ มันไม่ได้ขาย มันให้ซื้อใหม่ อย่ามันขายน้ำซื้อขาไม่ไปฮ้อนคักแต่กับหัว น้องบอกให้ห่อไว้ ฮ้อนละกูฮ้อนละมันขึ้น นี่ล่ะน้องนี่น้ำเหนียว บ่เผ็ดดอก ไก่ปอก มันปอกไก่เป็นอิหยังล่ะ ของกินดูนี่ บ่มีกระดูก มีแต่เนื้อ ไก่ปอกอันนั้น ไก่เขย่าเขาเป็นยังไงล่ะ ไก่ปอก โอ้ย เขาก็เต็มสูตรไปเอาน้องน้ำนั่น มันไก่เขย่าดิ ซื้อมา ซื้อมา ต้มเขาก่อน ต้มเขาอยู่ เขาเอาเนื้อไก่ให้ผมซื้อ ไก่เขย่าไว้ เอาพูดเนาะ มาบุญเนาะ พี่เอิญ นั่นเอิญ บัวว่าท่านมา วันนี้ละจ๊อบมาสิ เอาไปกินเลยดีกว่านะ นกปลากันนี่ ไปต้มนี่ละ เงินบ่แซ่บ ปลาพุ่ม เอามันอุ้มมามั่งเจ้า ขึ้นบ้านแล้วปะ สวัสดีครับป้าลูก สวัสดีครับน้องออย สวัสดีค่ะก่อน หันไปสวัสดีครับดี นี่ของเล่นปะ สวัสดีครับ อย่าให้คนเอาใบอันนั้น ลองเอาซื้อมาก็แย่ นี่ บ่ต้องมาอ้าปากใส่ นี่ล่ะกินมันลูกกิน แซ่บฮะ มันแซ่บเด้อ เจ้าลุงหอนแม่หมูไว้ กัดกินได้ไหม เจ้าไปเลียเล่นนั่นล่ะ มันเป็นแนวเลียเล่น หมูป่านี่ โอ้ย หมูป่าปลาน้อย นี่แม่เอาให้ลูก แม่เอาให้ ลูกไปลง ใส่ถุงนี่มันกินไม่ได้ลูก มันเผ็ด มันใส่กินไม่ได้ ใส่ถุงปฏิกา มันใส่ มันเผ็ด ลุกขึ้นนี่ละ มืดมากแล้ว กินตัวตัว กินปลาทูเอาไว้ เดี๋ยวกินข้าวปุ้นอยู่ เดี๋ยวเอาข้าวปุ้นเดี๋ยว ยำข้าวเหนียวได้ก็แซ่บเลย หมูป่า บ่มันในตู้เย็น อยากกินเนาะ ขอจบคลิปไว้เพียงเท่านี้เด้อค่ะ ฝากกดติดตามเป็นกำลังแรงใจให้ด้วยค่ะ สวัสดีค่ะ สวัสดีครับลูก สวัสดีครับ